네, 안녕하세요. 시청자 여러분, 안녕하십니까? 저는 중앙대학교 광명병원 이비인후과 조교수 하종균이라고 합니다. 오늘은 시청자분들 모시고 코골이에 대해서 이야기를 나눠보도록 하겠습니다. 먼저 좀 제가 간단하게 코골이에 대해서 설명을 먼저 좀 드리고 그 후에 시청자분들의 질문을 좀 받아서 궁금증을 풀어드리는 방향으로 진행을 하도록 하겠습니다. 먼저 코골이랑 수면무호흡증이라는 용어에 대해서 저희가 조금 구분을 하고 가야 할 것 같은데요. 결국 수면 중에 잠을 잘 때 일어나는 호흡 상태를 얘기하는 용어들인데 정상적인 호흡을 먼저 왼쪽의 그림과 같이 보시면 정상적인 호흡은 입이 닫힌 상태에서 코를 따라서 이제 공기가 쭉 원활하게 막힘없이 상기도를 따라서 흐르는 상태를 정상 호흡이라고 할 수 있겠습니다. 그런데 이제 코골이는 다른 어떠한 원인에 의해서 이 숨을 들이마시는 공기가 지나가는 상기도가 부분적으로 폐쇄가 되면서 입천장인 부분인 영구개랑 목젖에 떨림이 일어나면서 이 떨림에 의한 소리가 일어나는 것을 코골이라고 하고요. 그리고 폐쇄성 수면 무호흡증이라고 하면 아까 그 부분적인 폐쇄에서 일어나는 코골이가 더 심하게 나타나서 상기도가 완전히 폐쇄가 되면서 그러면서 이제 수면 중에 일시적으로 호흡이 멈추거나 호흡이 감소하여서 자주 깨는 증상을 보이는 것을 수면 무호흡증이라고 하고, 이때 상기도 폐쇄를 원인이라고 할 때를 폐쇄성 수면 무호흡증이라고 합니다. 그림을 보시면 이 단순 코골이랑 수면 무호흡 증후군 사이의 애매한 경우를 상기도 저항 증후군으로 구분을 하기도 하는데, 결국은 기도가 얼마나 폐쇄됐느냐에 따라서 호흡 시의 공기의 흐름이 얼마나 방해받느냐에 따라 구분을 한다고 볼 수 있겠고요. 수면 무호흡 증후군은 이제 이 정상적인 상태를 벗어나서 건강에 악영향을 끼치는 상태를 수면 무호흡 증후군으로 정의를 하며, 이 정도를 경증과 중등도 그리고 중증으로 구분을 할 수 있겠습니다. 저희가 이때 무호흡이라고 정의를 한다면 10초 이상 수면 중에 호흡이 정지한 상태를 무호흡이라고 하고요. 10초가 안 되더라도 산소 포화도가 의미 있게 떨어지면 무호흡으로 간주하기도 합니다. 코골이랑 수면 무호흡증은 이제 악순환을 일으키게 되는데, 잠을 자게 되면서 이 상기도 부분이 부분적인 폐쇄가 일어나게 되면 상기도가 쪼그라들게 됩니다. 이게 공기가 이제 드나드는데 방해를 받은 만큼 이 공간이 유지가 되지 못하고 쪼그라들게 되고요. 그 좁아진 틈을 공기가 지나갈 때 아까 말씀드린 영구개랑 목젖이 떨림이 일어나고, 그리고 코골이가 이 부분 폐쇄일 때 코골이가 일어나고, 이게 완전히 폐쇄가 되면 무호흡이 나타나면서 수면 분절, 이제 잠에서 중간중간 각성이 일어나면서 깨게 되는 거죠. 그러면서 수면의 효율이 떨어지게 되고, 그러면 이제 긴 시간을 잠을 자더라도 충분히 잠을 자지 못했다라고 생각을 하게 됩니다. 수면 무호흡증의 원인은 굉장히 다양한 요소들이 영향을 끼치게 되는데, 일단 비만과 과체중이 영향을 많이 끼치게 되고요. 그리고 타고나기를 이제 상기도 자체가 좁으신 분들이 있습니다. 제가 골격이라고 표현을 했지만 뼈의 상태인 골격 외에도 이제 타고난 편도 자체가 크거나 아니면 목젖이 크거나 또는 혀가 너무 두껍거나 하는 경우에는 이제 공간 자체가 좁기 때문에 수면 무호흡증을 일으킬 수가 있고요. 그리고 이런 공간이 좁은 폐쇄성 외에 중추성이라고 해서 뇌에서 수면 중에 숨을 쉬는 호흡의 신호가 원활하지 않아서 생기는 중추성 수면 무호흡증도 있을 수가 있겠습니다. 이런 수면 무호흡증은 이제 증상이 오래되게 되면 될수록 이 호흡 근육의 생리 반응이 저하되게 되면서 점점 더 심해지는 영향을 끼치게 되고요. 나이에 따라서 근육 생리 반응이 떨어지기 때문에 나이도 영향을 줄 수 있겠습니다. 그러면 이 수면 무호흡증이 생기게 되면 단순한 코골이 그리고 수면 분절이라는 증상뿐만이 아니라 이 호흡은 결국 몸에 산소를 가져오는 과정인데, 이 몸에 산소가 부족하게 된 게 매일 밤 반복되게 되면서 합병증으로 나타나게 됩니다. 수면 무호흡의 증상과 합병증들은 먼저 머리 무겁고 밤에 충분한 긴 시간을 자더라도 항상 머리가 무겁거나 두통이 생길 수 있고요. 주의력과 기억력 저하가 있어서 학습 능력도 저하되게 됩니다. 항상 내가 충분하게 잠을 못 잤다고 느끼기 때문에 정서적으로 영향을 받아서 불안과 우울감과 같은 이제 정서적인 장애도 생길 수가 있고, 이제 호흡이라고 하면 아까 말씀드린 것처럼 몸에 산소를 가져오는 과정인데, 몸에서 산소를 가장 많이 필요로 하는 장기를 두 개를 꼽으라고 하면 심장과 뇌가 되겠습니다. 그래서 심장과 뇌혈관이 영향을 많이 받게 되면서 뇌졸중, 중풍과 같은 중풍이나 아니면 심장, 부정맥, 고혈압, 심부전과 같은 심장 질환이 생길 수가 있고요.
그리고 밤마다 수면 무호흡증이 반복되게 되면 호르몬 계가 교란을 받게 되면서 인슐린 저항성이 높아지고, 그러면서 비만이 코골이를 유발하기도 하지만 거꾸로 코골이가 비만을 유발하기도 합니다. 그에 따라서 당뇨가 생기기도 하고 남성분들 같은 경우는 성기능 장애로 이어지기도 합니다. 그런데 이제 외래 환자분들이 오실 때 본인이 알아서 코골이로 본인이 스스로 오시는 경우보다는 배우자분들이 이제 손을 잡고 끌고 오시는 경우가 더 많으세요. 본인은 잘 모르십니다. 그냥 좀 피곤한가 정도보다 그냥 코를 곤다고 들었어요 정도 느끼지, 본인은 크게 못 느끼는데 옆에 있는 배우자분들은 밤마다 정말 미칠 듯한 스트레스를 받게 되고, 또 심한 경우는 아예 각방을 쓰게 되거나 하는 원인이 되기도 합니다. 여기 수면 무호흡증은 건강에 얼마나 악영향을 끼치냐, 그런 것들이 생길 수 있다, 이런 정도가 아니라, 여기 그래프를 보시면요, 이제 OSA, 저희가 수면 무호흡증 OSA라고 하는데, 이걸 기준으로 보실 때 OSA가 수면 무호흡증이 없을 때는 이제 고혈압의 위험성이 나이가 들어갔을 때 그냥 완만하게 올라가는 정도인데, 수면 무호흡증이 정도가 심해질수록 훨씬 더 고혈압의 발생 가능성이 급격하게 증가하게 됩니다. 그냥 고혈압뿐만이 아니라 이제 고혈압이 있으면 약을 드시게 되겠죠. 그럼 혈압약을 먹었을 때 혈압이 잘 안 떨어지는 고혈압, 난치성 고혈압을 저희가 2차성 고혈압이라고 하는데, 약물 치료에 혈압 조절이 잘 안 되는 이 난치성 고혈압 환자의 64% 정도가 수면 무호흡증을 동반을 하고 있다고 합니다. 저희가 보통 난치성 고혈압이 있다고 하면 신장 기능, 나트륨 이런 거 대사에 문제가 있을까봐 신장 기능 평가를 하게 되거든요. 근데 그런 신장에 대한 영향보다도 수면 무호흡증의 영향이 2차성 고혈압에 훨씬 더 많은 비중을 차지하고 있다. 그래서 고혈압과 굉장히 연관이 밀접하다라고 생각을 하실 수 있겠고요. 비만과 당뇨, 수면 무호흡증은 서로 이제 하나가 하나의 원인이라기보다는 서로가 계속 서로 악영향을 끼치는 축을 따라서 고혈압, 고지혈증, 인슐린 저항성, 그리고 온몸에 이제 염증이 증가하게 되고요. 호르몬 불균형, 그리고 교감신경 항진에 의한 이제 신체 밸런스 자체가 무너지면서 비만과 당뇨가 따라오게 됩니다. 수면 무호흡증이 이제 2018년부터 건강보험에서 양압기 적용에 이제 대상이 되게 됐는데, 그 가장 큰 이유가 수면 무호흡증이 오래되게 되면 이제 사망률에 영향을 주기 때문입니다. 이 그래프를 보시면 이제 까만 게 이제 정상이에요. 까만 게 정상이고 밑으로 내려갈수록 사망률이 높아지게 된다고 생각하시면 됩니다. 빨간색 선, 경증의 수면 무호흡증까지는 사망률에 크게 영향을 주지 않습니다. 그런데 중등도 이상의, 중간 이상, 그리고 심한 정도의 수면 무호흡증은 시간이 지날수록 사망률이 굉장히 크게 벌어지게 되죠. 이 중등도 이상의 수면 무호흡증 환자는 15년 후에 사망률의 위험성이 수면 무호흡증이 없는 환자분들에 비해서 6.24배 높다고 합니다. 그럼 이 수면 무호흡증 진단을 하려면 어떤 검사를 해야 하냐? 가장 중요한 검사는 사진에서 보시는 것과 같은 이제 수면 다운 검사를 하게 되는데요. 굉장히 많은 다양한 센서를 붙이고 하룻밤을 병원에서 주무시게 되는 거예요. 이 수면 다운 검사는 이제 수면 중에 발생하는 무호흡이나 아니면 각성, 그리고 신체 떨림 이런 것들, 이런 비정상적인 상태를 진단하려고 굉장히 여러 가지 센서를 이용해서 수면 중 상태를 기록하고 분석을 하는데, 뇌파, 안전도, 턱 근전도 이런 것들을 통해서 수면 단계, 수면 효율, 그리고 수면 구조, 렘 수면이나 비렘 수면 이런 것들을 확인을 하게 되고요. 수면의 호흡 상태를 확인하기 위해서 코와 입이나 가슴, 배에 이제 센서들이 붙어 있고, 심전도도 체크를 하고, 그 다음에 발에도 근전도가 붙어 있어서 발 떨림 이런 것도 보게 되고, 그리고 이런 센서뿐만이 아니라 이제 검사자가 보통 하룻밤 같이 검사실 저 너머에서 이제 모니터링을 하면서 어떤 일이 있을지 모르니까 이 상태를 기록을 하면서 진행을 하게 됩니다. 그럼 이 수면 다운 검사를 통해서 수면 무호흡증이 얼마나 심한지를 판정을 하게 되는데, 가장 중요한 지표가 이제 무호흡 저호흡 지수라고 하는 지표가 나오게 되고요. AHI라고 하는 게 나오게 되는데, 이 AHI는 건강보험 적용 기준에 되기 때문에 간단하게 알고 계시면 좋은데, 총 수면 시간을 이제 무호흡과 저호흡이 발생한 시간을 나누는 겁니다. 횟수를. 그러니까 8시간을 잤다. 근데 8시간 동안 자는 동안 무호흡 저호흡 횟수가 400번이 있었다. 그러면 시간당 평균 50번이 무호흡 저호흡이 있었던 거잖아요. 그러면 AHI 숫자는 50이 되면서 정도를 따지면 이제 심각한 수준이다, 이렇게 따질 수가 있겠고, 8시간을 자는데 16번 있었다. 그러면 AHI는 2가 되면서 수면 무호흡증의 정도는 정상으로 볼 수 있겠습니다. 그 외에 이제 신체 검사를 통해서 어디가 그러면
코골이의 원인이 되냐, 무호흡증의 원인이 되냐를 판단을 하게 되는데, 이런 내시경을 통해서 코도 보고요. 그 다음에 구강 상태도 보고, 혀의 두께, 목젖, 그리고 양옆에 있는 편도 이런 것들도 보게 되고, 혀 뿌리의 두께, 여기 뒤편에 보이는 하기도의 폐쇄 정도 이런 것들을 보게 되고, 그리고 아래턱이 너무 발달 안 해서 혹시나 무턱인 환자분들은 또 코골이에 불리하거든요. 그리고 비만이 심하거나 또 이렇게 살이 찌면서 목둘레가 짧고 목이 짧고 목둘레가 두꺼우신 분들도 역시 코골이에 굉장히 불리하기 때문에 이런 신체 검사를 하게 됩니다. 저희가 이제 이렇게 구인두 입안의 폐쇄 정도를 따라서 코골이 발생 위험을 보게 되는데, 이렇게 크게 입안을 들여다봤을 때 이렇게 크게 다 잘 열려 보일 때가 코골이가 아무래도 덜 생기겠죠. 그런데 이제 입을 벌렸을 때 혀가 두껍게 가리게 되면서 목젖도 안 보이고 뒤에 있는 편도도 안 보이고 이러면 이런 단계일수록 수면 무호흡증이 잘 생길 수 있다고 볼 수 있겠습니다. 이런 진찰 검사 외에도 이제 영상 검사를 하게 되는데, 옆에서 엑스레이를 찍어서 이 기도의 두께나 아니면 솔골과 하악의 길이 정도를 봐서 목의 길이 이런 것들을 봐서 이제 호흡에 불리한 정도를 평가를 하게 되고요. 또 CT를 자세하게 찍어서 이 환자분 같은 경우는 코 안에 칸막이가 똑바르지를 못하고 이렇게 휘어 있죠. 비중격 만곡증이 있어서 이렇게 공기가 들어가는 길 자체가 굉장히 좁아서 호흡에 좀 불리한 상태라고 볼 수 있겠습니다. 그 외에 그런데 이제 이렇게 진찰실에서 보는 검사들은 이거는 환자분이 깨어있는 상태에서 보는 거거든요. 그래서 실제로 잠을 자게 되면 이 해부학적인 상태가 많이 달라지기 때문에 약물로 저희가 환자분을 재운 상태에서 이제 내시경을 집어넣어서 보게 됩니다. 지금 코를 통해 가지고 기다란 내시경이 들어가서 내려다 보고 있는 상태고요. 환자분은 지금 약물을 통해 가지고 수면 내시경처럼 지금 자고 있는 상태예요. 그럼 보시면 여기 아래쪽에 보이는 이게 목젖이 됩니다. 환자분이 이제 잠을 잘 때 이 환자분이 어디가 막히는지를 보려고 지금 내시경을 보고 있는 거고요. 환자분 같은 경우는 보실 때 코를 골고 있을 때 지금 소리는 안 나오지만 코를 골 때 목젖이 이 코에서 목으로 넘어가는 길을 가로막으면서 떨림이 나타나는 걸 볼 수 있겠습니다. 그럼 이 환자분 같은 경우는 이 목젖 주변 구인두 부분이 폐쇄의 원인이 되겠구나. 그럼 더 아래로 내려가서 하인두 부분, 혀뿌리랑 그 다음에 후두 쪽은 문제가 없는지 체크를 했을 때 이 아래쪽은 큰 문제가 없어요. 그러면 이 환자는 구인두, 목젖에 대해서 수술적인 치료를 고민을 해볼 수 있겠다라고 생각하게 됐습니다. 그럼 이제 어떤 치료를 해줄 수 있겠냐 하면 이제 크게는 결국 세 가지로 분류를 할 수 있을 텐데, 비만과 이제 근육 긴장도를 조절해주기 위해서 꾸준한 운동과 체중 감량을 하는 게 이거는 기본이죠. 이건 기본이고, 그 외에 이제 수술을 선택하는 환자도 있고, 아니면 나는 수술은 아무래도 좀 꺼려져서 또는 수술은 별로 효과를 못 볼 것 같아서 이제 양압기나 아니면 다른 구강 내 장치 같은 보조 장치를 이용하는 치료를 또 비수술적인 치료로 넘어가기도 합니다. 가장 먼저 체중 감량에 대해서 여러 번 이제 앞에서도 얘기를 했는데, 이게 왜 중요한지를 말씀을 드리면요. 무호흡이 있으면 아무래도 잠을 잘 못 자게 되죠. 잠을 잘 못 자게 되면 신체가 굉장히 스트레스를 받습니다. 신체가 그 스트레스 받는 거를 뇌는 그 스트레스를 풀기 위해서 마치 내가 배가 고픈 것처럼 당을 필요로 하는 것처럼 공복 상태를 느끼게 하는 호르몬을 분비를 하게 됩니다. 그러면 이제 몸에서 이런 공복 호르몬이 많아지면 어쩔 수 없이 계속 먹을 수밖에 없어요. 내가 아무리 의지력이 강해도 이게 매일매일 밤 반복되는 거기 때문에 이 수면 스트레스를 해결하려고 아무래도 좀 식습관이 더 단 걸 찾게 되는 그런 체중 증가로 이어지게 되고, 그게 다시 또 비만이 아까 숨쉬는 길을 좁게 만든다고 했죠. 그럼 또 무호흡이 더 심해지고 또 계속 영원한 악순환을 돌게 됩니다. 얼마나 안 좋냐. 그러면 이제 환자가 이렇게 비만인 환자가 있다면, 과체중인 환자가 있다면 수면 무호흡증이 잘 생깁니다. 그런데 몸무게를 10% 줄여주면 100kg 환자가 만약에 90kg까지 10%를 줄였다. 그러면 수면 무호흡증으로 인한 합병증의 위험이 30% 정도 감소를 하고요. 만약에 20kg를 뺐다, 20%를 줄였다. 그러면 수면 무호흡증의 위험성을 60%까지 기존에 비해서 60%까지 낮출 수 있다고 합니다. 그럼 실제로 얼마나 좋아지냐? 실제 사례를 통해서 보면, 이건 측면에서 찍은 MRI를 찍은 거거든요. 여기 코가 있고 혀가 있죠. 여기 까맣게 넘어가는 길이 이제 기도입니다. 근데 이제 환자는 약 85kg의 환자가 아까 그 얘기한 AHI 무호흡 지수가
18.3 정도였어요. 시간당 18.3의 무호흡이 발생한다는 건데, 환자가 정말 이를 악물고 30kg 정도를 뺐습니다. 그랬더니 무호흡 지수가 1.7까지 좋아졌어요. 5보다 낮으면 정상이거든요. 완전히 체중 조절만으로 완전히 감량을 통해서 무호흡을 본인이 해결하신 거죠. 이렇게 라이프 스타일이 굉장히 중요하고, 체중 감량과 운동, 꾸준한 운동이 도움이 될 수 있고요. 그 다음에 본인이 알레르기성 비염이나 비중격 망곡증과 같은 코막힘이 있다면 거기에 대해서 치료를 받는 것도 코로 숨 쉬는 게 원활해지면 도움이 됩니다. 그 다음에 내가 잠을 못 자서 불면증이 있어서 수면제를 먹거나 아니면 우울증 같은 게 있어서 진정제나 뭐 이런 거 약을 먹는다 하면, 물론 잠드는 데는 도움이 되지만 깊이 잠을 자는 데는 조금, 약에 따라서는, 모든 약이 그런 건 아니지만 약에 따라서는 조금 깊이 잠을 못 잘 수가 있어요. 그런 경우에는 이제 의사랑 그 처방을 해주신 의사 선생님과 상의를 통해서 수면제나 진정제를 조금 조절을 해볼 수 있고요. 흡연과 음주가 굉장히 수면 무호흡에 안 좋은데, 흡연과 음주를 하게 되면 몸에 염증 상태가 생기게 되면서 부종이 생기면서 이제 몸 안이 붓게 됩니다. 그러면 붓는 만큼 숨 쉬는 길, 상기도가 좁아지게 되면서 수면 무호흡증에 불리하게 되고요. 그리고 일정하게 규칙적으로 수면을 잘 자는 것도 중요하기 때문에 저희가 그걸 수면 위생이라고 하는데, 일정한 수면 시간을 유지하고, 그 다음에 음주 및 수면 전에 뭐 식사를 하는 것을 절제를 하고요. 그 다음에 똑바로 누웠을 때 이 혀나 목젖이 뒤로, 중력 때문에 뒤로 처져서 귀를 더 가리기 때문에 옆으로 돌아 누워서 주무시는 게 더 편하신 분들이 있어요. 그렇게 옆으로 돌아 누운 자세로 자는 습관을 들이는 게 도움이 되시는 분도 있고요. 카페인 섭취도 이제 좋지 않고, 수면 공간, 침대에서는 수면 외에 뭐 핸드폰 보거나 TV, 독서 등을 안 하는 것이 또 수면을 깊이 잘 유지하고 인면에 도움이 되겠습니다. 그 외에 이제 현재 가장 표준적인 중등도 이상의 가벼운 무호흡증 말고 중등도 이상의 수면 무호흡증에서 가장 효과적인 치료를 꼽으라면 양압기가 되겠습니다. 양압기는 뭔지 아시는 분도 있고 모르시는 분도 계실 텐데, 여기 사진을 보시면 이 환자가 옆에 잘 때 코에 뭘 끼고 있죠. 마스크 종류는 굉장히 다양하게 있는데 본인에게 이제 잘 맞는 맞춤형을 쓸 수 있습니다. 근데 보통 이제 입은 열어놓고 코만 가리게 되는데, 이 마스크를 통해서 이 이어진 호스를 통해서 기계가 풍선에 바람 넣어주듯이 공기를 넣어주는 겁니다. 호흡을 할 때 일정한 압력을 통해서, 아까 제가 코골이가 생길 때는 코 안에 기도가 압착이 된다고 했거든요. 압력이 걸리니까 압착이 되는데, 마치 풍선에 바람을 채우듯이 기압을 넣어주면서 이 압착이 생기지 않도록 하여서 이 코골이를 예방을 하게 됩니다. 중등도 이상의 수면 무호흡증 합병증 방지에 효과적이고요. 코골이 소리도 거의 안 들리게 되고, 수면 무호흡증으로 인한 합병증들도 예방이 되기 때문에 지금 현재는 중등도 이상에서는 건강보험에 적용이 되고 있고, 경증의 경우에도 이제 심장 질환이나 이런 합병증이 있다면 건강보험 적용을 받을 수가 있습니다. 근데 이제 이거는 양압기는 완전한 치료는 아니고요. 이거는 이 안경 같은 겁니다. 내가 착용을 해야 안경이 잘 보이듯이, 안경을 1년, 2년 오래 썼다고 해서 눈이 좋아지진 않잖아요. 마찬가지로 양압기도 내가 착용을 하고 자는 날에만 효과를 보는 보조기구인 거지, 내가 양압기를 6개월 또는 1년을 꾸준히 사용을 했다고 해서 그 사이에 코골이가 좋아지는 치료는 아닌 거죠. 그래서 이게 양압기 치료의 한계가 될 수 있겠고요. 구강내 장치라는 보조기구가 있는데, 이거는 이 마우스피스예요. 마우스피스인데 이 턱이 뒤로 처지게 되면 혀가 숨 쉬는 길을 가리면서 숨을 못 쉬게 하는 거기 때문에, 그럼 이제 거꾸로 생각한 거죠. 턱을 당겨주면 숨을 잘 쉴 수 있지 않겠냐. 그래서 잠을 잘 때 이렇게 턱을 앞으로 당겨주는 마우스피스를 끼는 겁니다. 그럼 그만큼 이제 뒤에 공간이 열리니까 아주 심하지 않은 경증에서 중등도 정도까지는 조금 효과를 볼 수 있는데, 턱을 앞으로 계속 빼고 잠을 잔다는 게 이게 아무래도 턱관절 장애나 이런 게 생기시는 분들이 있어서 이것을 모든 분들에게 적용 가능하지는 않고, 적절한 진찰과 상담을 통해서 시도를 해볼 수 있겠습니다. 이 치료 같은 경우는 이거는 건강보험 적용이 되지 않는 비급여 치료가 되겠고요. 그럼 어떤 분들은 수술을 하느냐? 수술을 하는 분들도 분명히 있는데, 그러면 이 수면 무호흡증 환자의 전반적인 프로세스를 보면, 이제 환자분이 외래에 오시게 되면 저희가 면담도 하고 진찰도 하고, 그럼 이제 과체중이다 하면 체중 조절을 하고요. 정말 심각한 과체중 뭐 120, 30kg 이렇게 나가고 본인이 여러 번의 다이어트를 실패했다 이러면
정말 전문적인 비만 수술 같은 경우를 하는 분, 저희가 외과에 의뢰드려서 하기도 하고, 거꾸로 외과에서 비만 수술을 하시는 분들에 대해서 수면 무호흡증에 대해 치료를 같이 해달라 하면서 저희에게 의뢰를 주시기도 하고 이렇게 합니다. 그리고 만약에 수술에 별 도움이 안 될 것 같고 양압기에 적극적인 의지를 보이시는 분 같은 경우는 수술 전에 양압기를 바로 사용하거나 아니면 치과에서 구강내 장치를 제작을 해서 맞춤형으로 사용을 하기도 하고요. 내시경이나 CT를 통해서 특정한 해부학적인 구조가 이제 폐쇄가 원인이 되겠다. 그러면 거꾸로 여기만 해결을 해주면 좋아지겠다 하시는 분들은 이제 저희가 분야별로 부위별로 이제 수술을 할 수 있겠습니다. 크게는 이제 세 군데로 나눌 수 있을 텐데 코 수술을 하느냐, 목젖과 편도 주변인 구인두 수술을 하느냐, 아니면 혀뿌리에 해당하는 하인두 수술을 하느냐로 볼 수 있고요. 셋 중에 하나만 할 수도 있고 세 가지 다 할 수도 있고 차례대로 하나씩 할 수도 있고 이거는 이제 환자분과 진찰과 상담을 통해서 결정을 할 문제고요. 근데 수술을 하면 다 좋아지냐 하면 불행히도 그렇지가 않습니다. 모두가 다 좋아지는 건 아니고 좋아지시는 분도 있고 기대에 못 미치는 분도 있으세요. 그래서 수술을 하고도 무호흡증이 아직도 중등도 이상으로 남아서 건강에 심각한 영향을 주겠다 판단이 될 때에는 다시 양압기를 수술 후에도 사용하시는 분도 있습니다. 어떤 분 같은 경우는 무턱이 너무 심각하다 이런 경우에는 아예 양악 수술과 비슷한 상하악 전진 수술 같은 아예 턱뼈랑 안면 골격을 조금 앞으로 내밀게 하는 이런 조금 더 큰 수술을 고려를 하기도 합니다. 대략적으로 어떤 수술들인지 좀 지켜보면요. 코 수술 같은 경우는 가장 흔하게는 이제 비중격 교정술과 비염 수술이 있겠는데 여기 이 CT 사진을 보시면 여기 저희가 얼굴을 마주보고 있는 거예요. 눈이 있고 이 사이에 있는 이게 코고요. 이 가운데 하얀 게 이게 뼈인데 콧구멍 사이 칸막이 있는 이 비중격이라고 하는 뼈가 이렇게 휘어 있죠. 그래서 공기가 들어가다가 턱 하고 걸립니다. 그러면 이거를 바로 펴주는 비중격 교정술을 할 수도 있겠고 이거 같은 경우는 여기는 콧살이 굉장히 부어 있어요. 하비각계라고 하는 콧살이 비염 때문에 굉장히 부어 있는데 고주파로 이제 여기 주변을 자극을 주게 되면 이게 쪼그라들게 됩니다. 쪼그라드는 만큼 공간이 열려요. 공간이 열린 만큼 이제 공기가 통할 수 있으니까 숨을 쉴 수 있겠죠. 또는 어떤 분은 축농증으로 무릎이 주렁주렁 매달려서 코로 공기가 못 들어가는 분도 있습니다. 이런 경우에는 이제 축농증 무릎 수술을 통해서 코로 숨 쉬는 길을 결국 열어줄 수 있는데 결국 코 수술을 하는 이유는 호흡할 때 코로 숨을 들이쉬는 거에 저항을 이제 안 걸리게 편하게 들이쉴 수 있게끔 해줘서 비강 호흡, 코로 숨 쉬는 호흡을 유도하고 입으로 숨 쉬는 구호흡을 피하게 해주는 게 코 수술의 목적이 됩니다. 코 수술만 그럼 하면 이제 코골이가 많이 좋아지냐 하면 근데 그렇지는 않아요. 저희가 이제 코골이라고 해서 이제 코 수술에 아무래도 시선이 가는데 코골이 수술만으로 코 수술만으로 코골이가 완치되는 경우는 정말 드물고요. 코 수술은 조금 보조적인 역할을 좀 담당을 하게 됩니다. 저희가 구호흡을 피하게 하는 게 목적이라고 했는데 이 구호흡, 입을 벌리고 숨을 쉬는 게 왜 안 좋냐면 이게 엑스레이로 비교를 해볼게요. 측면에서 찍어본 엑스레이인데 입을 벌리게 되면 이 니은자로 생긴 턱뼈가 여기를 축으로 해서 아래쪽으로 열립니다. 그러면 이 턱 뒤쪽 뼈가 원래 입 다물고 있으면 이렇게 있겠죠? 아래쪽 뒤로 처지게 되면서 공간을 좁히게 됩니다. 그래서 이렇게 숨 쉬는 길이 좁아지게 되고요. 반대쪽 이렇게 니은자로 앞으로 숨을 쉬게 되면 이 하악뼈가 조금 앞으로 열리면서 코로 숨 쉬는 길이 훨씬 넓거든요. 그래서 사람은 원래 코로 숨 쉬게 되어 있어요. 코로 숨 쉬게 되어 있는데 아까 말씀드린 비중격 망곡증이나 비염 또는 이제 축농증 무록이 있으신 분들은 코로 숨을 쉴 수가 없으니까 어쩔 수 없이 입으로 숨을 쉬게 되고요. 입으로 숨을 쉬게 되면 기도가 좁아지게 되기 때문에 코골이에 더 악영향을 받게 됩니다. 그러고 이제 코 수술 넘어가서 이제 목젖 주변 수술은 어떻게 하느냐. 여기 결국은 입안으로 들여다봤을 때 보이는 이 숨길, 상기도를 넓혀주는 수술인 건데 축 늘어진 목젖이 있다면 이것도 조금 끊어주고요. 끊어주거나 앞으로 위로 꿰매서 당겨주고 양옆에 보이는 편도를 제거해주고 해서 공기가 들어가는 길을 훨씬 충분하게 넓게 만들어주는 거예요. 실제 환자분 사진을 보면 이 환자분 같은 경우는 코골이를 오래 하게 되면서 목젖인데 이게 주름이 잡혀 있죠. 굉장히 두껍습니다. 많이 부어 있고 늘어져 있는 거예요. 그리고 양옆에 보이는 이 커다란 덩어리가 이게 편도거든요. 사실 입안으로 들여다봤을 때 숨 쉬는 길이 하나도 안 보여요. 굉장히 좁은 건데 이러면 숨을 쉴 때 압력이 많이 걸려서 목젖 주변이 떨릴 수밖에 없어요. 코골이가 생길 수밖에 없는데 그럼 수술을 하게 되면 이 늘어진 목젖을
일부분 제거를 해주고 편도 다 제거해 줍니다. 그리고 여기 이게 실로 꼬맨 자국이에요. 실로 꼬매서 앞으로 옆으로 잡아당깁니다. 그래서 이 공간을 크게 만들어 주는 거예요. 혀뿌리도 고주파 장비나 아니면 다빈치 로봇 같은 수술 장비를 이용해서 깎아내주거나 일부분 떼어내주면 상하 좌우로 공간을 크게 만들어 주는 거죠. 결국은 수술을 해서 해결하겠다라는 컨셉은 좁아진 상기도를 넓혀서 저항이 걸리지 않게끔 해주겠다라는 게 목적이 되고요. 더 넘어가서 이제 목젖 주변만으로 해결이 안 되는 분들이 있어요. 저희가 옆으로 이제 똑바로 누워서 잠을 자게 되면 이 혀가 겉으로 보이는 것보다 굉장히 큰 근육 덩어리거든요. 이 근육 덩어리가 크기가 크고 무거울수록 중력 영향을 많이 받을 수밖에 없는데 똑바로 눕게 되면 이 혀가 뒤로 처질 수밖에 없어요. 깨어 있을 때보다. 그리고 깨어 있을 때는 이제 의식이 있을 때는 근육에 긴장감이 항상 있어서 이게 뒤로 처져 있지 않은데 잠이 들게 되면 저희 팔다리에 힘이 안 들어가는 것처럼 혀의 근육에도 근긴장도가 떨어지면서 이완되게 됩니다. 그러면 더 뒤로 처질 수밖에 없죠. 그래서 여기 하인두 부분, 혀뿌리 부분이 폐쇄가 있는 분 같은 경우는 역시 여러 가지 수술법이 있을 수가 있는데 이 뒤를 직접 폐쇄하는 하인두 부분을 아까 고주파 장비를 줘서 쪼그라뜨리듯이 고주파 수술 장비로 자극을 줘서 이걸 부피를 쪼그라뜨려서 공간을 확보하는 이제 고주파 수술 방법이 있을 수가 있겠고, 또는 혀가 붙어 있는 이 앞쪽 뼈에, 하악뼈에, 아래턱 뼈에 혀가 붙어 있거든요. 혀가 붙어 있는 축을 앞으로 잡아당겨서 혀가 앞으로 나오게끔 조금 앞으로 전진할 수 있게끔 수술을 해서 해결을 해줄 수도 있겠습니다. 일단 제가 코골이에 대한 전반적인 설명은 이렇게 말씀을 좀 드리고요. 그 다음은 제가 질문을 좀 받아보도록 하겠습니다. 먼저 위에서부터 받아볼게요. 네, 초코성인 양나나님 먼저 질문 보도록 하겠습니다. 양압기를 끼고 자는 습관을 들이면 평생 그래야 하나요? 또는 양압기가 기관지를 약하게 할 가능성이 있나요? 하고 여쭤보셨는데, 이제 걱정을 하실 수 있죠. 이제 양압기가 아까 제가 풍선에 바람을 넣어주듯이 이제 그렇게 기압을 걸어서 몸에 그 압력을 상기도의 압력을 유지를 하는 건데, 먼저 양압기를 끼고 자는 습관이 들으면 평생 그래야 하나요? 이게 평생 뭐 양압기를 한번 시작을 하면 못 멈춘다 이런 개념이 아니고, 저희가 한번 눈이 나빠지면 뭐 라식 수술을 하지 않는 한 시력이 다시 돌아오지 않듯이 제가 양압기를 써야 할 만큼 컨디션이 나쁘니까 양압기를 써서 좋은 컨디션을 유지를 하는 거예요. 양압기를 쓰다가 안 써도 더 나빠질 건 없습니다. 그냥 양압기 쓰기 전의 상태로 돌아가는 거지, 양압기를 쓰는 거는 안경을 쓰기 시작하면 안경을 평생 쓰는 거랑 마찬가지로 잘 보이려고 안경을 쓰는 것처럼 잘 자려면 양압기를 쓰는 겁니다. 근데 이제 그 바람을 넣어주는 게 기관지를 약하게 할 가능성이 있나 하고 물어보셨는데, 그런 안전성에 대한 연구가 굉장히 많았어요. 혹시나 뭐 천식 있으신 분들에게 위험하지는 않을지, 또는 기흉이 풍선 터지듯이 이제 압력이 너무 세게 걸리면 기흉이 생기진 않을지, 이런 것들에 대한 위험성에 대한 연구가 있는데, 전반적으로 뭐 양압기를 쓴다고 해서 기흉에 대한 위험성이 많이 높아지는 것도 아니고, 뭐 천식 있는 분들이 못 쓰는 것도 아니고, 특별히 이제 압력을 걸어주는 거에 대해서 크게 위험성은 높지 않고, 그런 위험성보다도 얻는 이득이 훨씬 더 크다. 그렇기 때문에 중등도 이상의 수면 무호흡증에 대해서는 양압기를 내가 계속 착용을 하고 잘 수 있다면 착용을 하는 편을 권유를 드릴 수가 있겠습니다. 다음 질문 보도록 하겠습니다. 박신양님, 이제 코골이가 옆으로 누워 자면 안 한다고 하는데 하고 말씀을 하셨는데요. 이제 그 이유를 생각을 해보면요. 수면 다운 검사를 하게 되면 저희가 이제 똑바로 누워 잘 때랑 옆으로 돌아 누워 잘 때 각각 얼마나 심해지는지도 의사들이 파악을 할 수 있습니다. 그래서 어떤 분들 같은 경우는 똑바로 누워 잘 때는 굉장히 심한 코골이가 있는데 옆으로 돌아 누워 자면 하나도 안 고시는 분도 있고요. 어떤 분은 옆으로 돌아 누워 자도 똑바로 누워 잘 때랑 차이가 없으신 분들이 있으세요. 옆으로 누워 잘 때 하나도 없으신 분들 같은 경우는 자세를 돌아서 누워 자는 습관이 든다면 도움이 되시겠죠. 그럼 왜 똑바로 누워 자면 안 좋냐면, 왜 더 코를 골게 되냐면, 이렇게 혀가 두껍고 목젖이 큰 환자분들 같은 경우는 똑바로 누우면 이 목젖이 아래로 처지겠죠. 아래로 처지면서 여기 뒤에 있는 코에서 목으로 넘어가는 길을 가리게 됩니다. 이 혀도 뒤로 더 처지면서 숨길을 더 좁히게 돼요.
그런데 옆으로 돌아 눕게 되면 혀도 중력 방향을 비스듬히 받게 되고요. 목젖도 비스듬히 옆으로 받게 되기 때문에 이 공간이 절반 정도가 열리는 거예요. 그렇기 때문에 똑바로 누워 잘 때보다는 아무래도 좀 구조적으로 공간이 있으니까 조금 더 편하게 숨 쉴 수 있겠다라고 이해하시면 될 것 같습니다. 네, 그 다음 질문 보겠습니다. JP님, 입 벌림 방지 스티커를 붙이면 수면의 질이 더 좋아지고 코골이도 줄어들까요? 아니면 역효과일까요? 하고 계절성 알레르기 비염이 있다고 하셨는데요. 이것도 저희가 한번 다시 보게 되면 입 벌림 방지 스티커를 이제 저희가 쉽게 구매를 할 수 있죠. 이거는 뭐 의료기기도 아니고 공산품이기 때문에 쉽게 처방 없이도 이제 구할 수가 있어요. 구할 수가 있고, 입 벌림 방지 스티커를 붙이면 입을 다물었으니까 코로 숨을 쉴 수밖에 없겠죠. 코로 숨을 쉴 수밖에 없기 때문에 내가 입 벌림 방지 스티커를 붙이고 밤새 내내 잘 수 있다 하면 더 좋습니다. 왜냐하면 입을 벌리면 숨길이 좁아지고요. 입을 닫으면 숨길이 넓어지기 때문에 내가 그냥 단순히 습관의 문제다. 입을 벌리는 습관의 문제라서 입만 붙여주면 코로 숨 쉰다. 대신 입 벌리는 스티커를 안 붙이면 습관 때문에 입을 벌리면 코로 숨을 안 쉬어서 코골이가 생긴다 하시는 분들은 효과를 볼 수 있습니다. 그런데 이제 JP님처럼 계절성 알레르기 비염이 있으신 분들은 이제 환절기 때 알레르기 비염이 심하게 나타나면 코안이 굉장히 붓습니다. 코안이 굉장히 부으면 공기가 드나들 틈이 없을 정도로 붓게 되거든요. 콧물도 많이 나고 하기 때문에 내가 입 벌림 방지 스티커를 붙이고 이렇게 숨을 쉬었는데 코로 숨쉬기가 버겁다 하시는 분들은 사실 입 벌림 방지 스티커를 붙이고 애초에 깊이 주무실 수가 없어요. 본인도 모르는 사이에 이제 떼버리시거나 떨어지거나 하실 겁니다. 그런 분들 같은 경우는 그러니까 정리를 하면 코로 숨만 쉴 수 있다 하면 입 벌림 방지 스티커를 붙이면 조금 더 도움이 되시긴 할 거고요. 근데 이제 비염이나 아니면 비중격 만곡증 또는 축농증이 있어서 입 다물고는 내가 숨쉬기가 버겁다 하시면 아마 큰 도움이 안 되실 겁니다. 손수공주님 질문으로 넘어가겠습니다. 피곤할 때 코를 고는 이유가 무엇인지 여쭤보셨는데, 피곤할 때 또는 음주하셨을 때 코를 많이 골게 되는 이유는 이게 이 입안에 숨쉬는 구조가 이게 다 근육으로 이루어졌기 때문입니다. 이게 골격을 이루는 뼈는 이제 골격을 받쳐주지만 이 기도를 덮고 있는 이 표면들은 다 근육으로 이루어졌거든요. 근육은 이제 의식 정도에 따라서 팽팽하고 이완되는 정도가 다른데 잠을 자게 되면 아무래도 이제 더 이완이 되게 되는데, 내가 낮 시간 동안 굉장히 많이 피곤함이 쌓여서 깊이 잔다거나 아니면 술이나 아니면 다른 어떤 약을 먹어서 이런 근육이 팽팽하게 긴장되어 있지 못하고 더 늘어지게 되면 이 근육들이 더 뒤로 처지게 되면서 이 공간을 좁히게 만들어서 코를 더 심하게 골게 되는 거죠. 그래서 평소에 코를 안 고시는 분들도 뭐 피곤한 날이나 아니면 음주를 하시게 되면 코를 고실 수가 있고요. 근데 그런 분들 같은 경우는 이제 병적인 거라기보다는 그날 컨디션에 영향을 받는 거기 때문에 본인이 그런 컨디션 조절을 잘 해주시면 충분하실 것 같습니다. 네, 다음 질문 보겠습니다. 사무실 은따님 보시면 예전에는 안 그랬는데 이제 요즘 들어서 이제 잘 때마다 코골이가 심해졌다고 하셨는데, 이제 옛날에는 코를 안 고셨던 분들도 코를 고시게 될 수 있습니다. 이제 체중 변화도 원인이 될 수 있고요. 체중 변화가 하나도 없다고 하더라도 사람들은 이제 나이가 들어가면서 피부에 주름 생기고 저처럼 흰머리가 잔뜩 생기듯이 근육도 나이가 들어가거든요. 그러면 이제 근긴장도가 떨어질 수밖에 없습니다. 젊었을 때랑 비교해서 나이가 조금씩 더 들어가면 근육도 나이가 들어가니까 좀 더 늘어지게 되기 때문에 안 고시던 분들도 이제 코골이가 생길 수가 있고요. 코골이가 심해지면 건강에 굉장한 영향을 줍니다. 가장 큰 건 아까 말씀드린 것처럼 고혈압 리스크도 올라가고요. 비만 당뇨가 수면 무호흡증을 유발하기도 하지만 거꾸로 수면 무호흡증이 비만 당뇨를 유발하기도 합니다. 그리고 무엇보다 중등도 이상의 수면 무호흡증이 생겼다면 이거를 관리하고 치료하시는 분들에 비해서 이제 사망률 자체가 올라가게 됩니다. 평균적으로 비교했을 때 더 일찍 다른 합병증을 유발을 하게 되면서 이제 일찍 사망을 할 위험성이 높아지기 때문에 중등도 이상의 수면 무호흡증이라면 이제 수술적인 치료든 비수술적인 치료든 본인에게 맞는 진료를 통해서 관리를 해나가시는 게 필요하겠습니다. 인양말리님 이제 비중격 망곡증 치료 방법에 대해서 물어보셨는데요.
비중격 망곡증 제가 다시 한번 조금 설명을 드리면요. 이 위에 동그라미 두 개를 볼게요. 이게 저희가 코를 앞에서, 이 세모난 코를 앞에서 쳐다보고 있는 거예요. 그렇게 생각을 하시면 이건 오른쪽 콧구멍, 이거는 왼쪽 콧구멍입니다. 그러면 이 가운데 이 보이는 이거는 이제 가운데 칸막이가 되겠죠. 칸막이입니다. 이 칸막이가 정상적으로는, 그러니까 평균적으로는 가운데 이제 똑바로 일자로 서 있는 게 이제 비중격 망곡증이 없는 거지만, 이 환자분들 같은 경우도 보시면 여기 틈이 여기보다 좁습니다. 그 이유는 가운데 칸막이가 똑바르지가 않고 뭔가 비스듬히 서 있습니다. 비스듬히 서서 똑바르지가 않고 이렇게 휘어 있는 거예요. C자 모양으로. 골격 자체가 조금 틀어져 있는 겁니다. CT로 보면 어디 갔죠? 잠시만요. 네, CT로 보면 이 가운데 칸막이가 똑바르지가 않고 틀어진 걸, 이걸 비중격 망곡증이라고 하는데, 이거는 골격 자체가 틀어진 거라서 약을 쓴다거나 하는 거는 효과를 크게 볼 수는 없습니다. 약을 쓴다고 이 골격 휘어진 뼈가 연골이 돌아오진 않잖아요. 그래서 비중격 망곡증 때문에 코막힘이 생기고 코골이에 영향을 받는다 하면 치료 방법은 이제 수술을 하는 수밖에 없고요. 수술 방법은 다양한 방법들이 또 세세하게는 또 다르지만, 결국 크게는 보통은 외관상 변화 없이 코 안에 숨 쉬는 길만 바로 펴줄 수가 있거든요. 네, 가까운 이비인후과에서 진찰을 해보시고 도움이 되시면 아마 수술로 간단하게 치료를 할 수 있을 것 같습니다. 닥터 루돌프님 질문을 보면 코 골면 살찐다는 말이 있는데 혹시 치료하면 살이 빠질까요? 물어보셨습니다. 결론부터 말씀을 드리면요. 이제 살이 찌면 수면 무호흡증에 영향을 받습니다. 그런데 이제 치료를 하면 살이 빠지기도 합니다. 살이 빠질 수밖에 없는 게, 물론 코골이 치료 자체가 이게, 코골이를 치료하는 게 직접적으로 살을 빼는 건 당연히 아니죠. 그런데 기본적으로 이제 코골이 때문에 병원을 다니신다면 체중을 감량하라고 계속 운동을 하시라고 의사들에게 계속 조언을 받으실 거고요. 그거를 제외하더라도 코골이랑 무호흡이 계속되면 수면의 질이 영향을 받으면서 내가 깊이 못 자는 스트레스를 받아요. 이 스트레스를 받으면 몸이 스트레스 호르몬을 냅니다. 이 스트레스 호르몬은 그 스트레스를 풀기 위해서 내가 배고프다는 착각을 하게 공복 호르몬을 만들어내거든요. 그러면 나는 이 잠을 못 자는 스트레스인데, 잠은 아무리 잡아야 수면 무호흡증 때문에 깊이 못 자니까 먹는 걸로 이 스트레스를 해결을 하게 됩니다. 그렇기 때문에 잘 못 자서 먹게 되는, 그래서 체중이 증가하게 되는 악순환에 돌게 되는 건데, 이 고리를 끊어주면 잠을 잤는데 수면의 질이 괜찮다. 그러면 내가 배고프다는 공복 호르몬이 덜 나오게 되고, 그러면 내 의지랑 관계없이 먹게 되는 거를 많이 줄일 수가 있죠. 그러면 네, 계속 살이 쪄가는 악순환에서 빠져나올 수 있기 때문에, 거꾸로 이제 비만이 있으신 분들도 수면 무호흡증을 조절을 해나가면 살 다이어트 조절에 훨씬 도움이 될 수 있겠습니다. 네, 다음 질문 보도록 할게요. 엔젤님, 코로나 확진 시에 내과나 이비인후과 진료 본 뒤 약 처방을 받을 때 항생제 처방하기도 하고 항생제 없이 진통제 처방하기도 하고 어떻게 경우에 이렇게 다르게 처방하나요? 질문을 주셨는데, 이건 코골이랑 상관은 없긴 한데 간단하게 말씀을 드리면, 코로나 자체는 이제 바이러스성 질환이죠. 바이러스성 질환인데, 바이러스 질환으로 인해서 몸에, 목이나 코의 상기도에 염증 상태에 빠지게 되면 2차성 염증, 처음 원인인 코로나 바이러스 이외에도 세균들이 내 몸의 면역력이 약해졌으니까 세균에 대한 침범이 확률이 높아지게 됩니다. 그러면 이제 2차성으로 편도염이 동반되는 분도 있고 세균성 축농증이 동반되시는 분도 있거든요. 그래서 진찰을 통해서 봤을 때 환자분께서 그냥 단순 코로나 외에도 이런 세균성 합병증, 세균성 염증이 동반이 됐다고 생각하는 경우에는 항생제 처방을 주실 수가 있겠습니다. 그 외에 이제 솔론도는 스테로이드 제제인데, 스테로이드를 쓰는지 여부는 또 역시 환자분의 기도점막 붓기나 이런 거에 따라서 조금 세세하게 다를 수가 있거든요. 코로나라고 일률적인 처방을 드리는 건 아니기 때문에 환자분의 뭐 고열 상태든 상기도의 붓기 상태든 이런 것들에 따라서 세세한 처방 내역은 조금 달라질 수 있겠습니다. 다음 질문으로 보면 무자비한 갈비탕님, 남편분께서 코를 골아서 이제 각방을 쓰신다고 하셨는데 자꾸 이제 합방을 하자고 하시는 거죠. 각방을 안 쓰면 이제
배우자분들이 이제 너무 못 주무시는 분들이 심하세요. 네, 수면의 질이 너무 떨어지고 10번도 넘게 코를 골고 무호흡도 빠지고 이러면 배우자분들이 더 불안해합니다. 본인은 몰라요. 본인은 모르는데 드르렁드르렁 코를 골다가 헉 하면서 이제 숨을 안 쉬다가 헉 하면서 무호흡이 풀리고 하는 것들을 옆에서 보고 있으면 이 사람이 이렇게 자다가 큰일 나는 거 아니야 하고 불안해하실 수 있어요. 근데 이제 병원은 무섭다고 가지 않는다고 하셨는데 안 아프게 병원이 무서워서 안 오셔서 이제 안 아프게 치료를 받을 수 있냐고 하시면 이제 기본적으로는 저희가 진찰을 하고 양압기 한번 해보시라고 권유 드릴 수 있습니다. 양압기가 이제 그 사진을 보면 좀 아니 이런 마스크를 덮고 내가 잠을 어떻게 자 이렇게 얘기를 하시는데 생각보다 불편해서 못 쓰시는 분들은 잘 없습니다. 생각보다 처음 시작하기 전에 모두들 다들 반신반의하세요. 이거 어떻게 하고 자냐 그러는데 그거 생각보다 열에 7분, 8분 이상은 처음 3달 수능 기간 거의 다 잘 통과하시고요. 그런 불편감이 심해서 사용을 못한다고 하면 마스크의 문제일 수 있기 때문에 마스크도 굉장히 개인 맞춤형으로 다양한 종류가 있거든요. 그렇게 하면서 이제 양압기 사용을 하게 되면 그러면 이제 코골이도 양압기 때문에 무호흡뿐만이 아니라 코골이 소리도 없어지고요. 그러면 또 걱정을 하세요. 배우자분께서 그럼 기계 소리를 듣고 어떻게 자냐? 훨씬 편안한 소리로 저소음이 나기 때문에 배우자분들 만족도가 본인보다 더 높습니다. 그래서 한번 병원 오셔서 수면 다운 검사 받아보시고 건강보험 적용 받으셔서 양압기. 건강보험 적용 받아서 양압기를 쓴다는 말은 내가 양압기를 산다는 게 아니에요. 건강보험 적용을 받아서 렌트를 하는 겁니다. 렌트를 해서 내가 쓰는 만큼 쓰고 잘 맞으면 계속 쓰시면 되고요. 나랑 잘 안 맞다. 내가 도저히 못 쓰겠다. 그러면 그냥 사용하신 만큼만 비용 내시고 반납하시면 되는 거기 때문에 비용적으로도 그리고 뭐 통증 이런 것 불편감도 생각보다 크지 않기 때문에 시도를 해보시는 게 좋겠습니다. 그 다음 질문 보면 이제 약 10분 정도 남았는데요. 액티비티님 알레르기성 비염도 고주파 비염 수술 권장하시냐고 하셨는데 알레르기성 비염은 이제 저희가 고주파 비염 수술이 효과를 볼 수도 있고 보지 못할 수도 있습니다. 다시 사진 보시면요. 알레르기성 비염이 생겼을 때 원인 알레르기성일 수도 있고 비알레르기성일 수도 있어요. 근데 알레르기성은 이게 좀 체질적으로 이 점막이 외부 항원, 알레르젠이라는 외부 항원에 노출됐을 때 코 안에 붓게 되는 건데, 비염 수술 같은 경우는 이 코 안에 가장 많이 붓는 합의각계라는 수술을 어떠한 방식으로든 부피를 줄여주는 거거든요. 그런데 이게 체질을 해결한 건 아닙니다. 알레르기 체질은 그대로 있어요. 그리고 그렇기 때문에, 고주파 시술을 통해서 숨쉬는 길을 확보를 했다고 하더라도 저희 비염의 증상이 코막힘만 있는 게 아니잖아요. 콧물도 많이 나고 재채기도 나고 심한 분은 눈도 가렵고 이런 알레르기 비염 증상들은 대부분 다 그대로 갑니다. 그대로 가지만 코막힘 하나는 많이 개선이 되실 수 있을 거고요. 코막힘이 개선이 돼서 다만 이제 코막힘이 개선이 돼서 코로 공기가 좀 수월하게 좀 드나들 수 있다면 이거는 이제 다른 비염에 의한 자극도 좀 줄어들게 되면서 재채기, 콧물 이런 것도 조금 완화되실 수는 있는 거죠. 알레르기가 치료되는 건 아니세요. 액티비티님 또 하나 질문 주신 게 이갈이랑도 비염이 관련이 있을까 하셨는데 비염으로 이제 수면의 질이 영향을 받게 되면 수면에 이갈이 나타난다는 게 이갈이랑 자꾸 뒤척이고 엎드려 자려고 하고 이렇게 하는 것들이 수면의 깊이가 있는데 수면의 깊이가 깊지 못한 거거든요. 이갈이를 충분히 유발을 할 수가 있고 본인이 코막힘이나 어떠한 이유에서든 입으로 숨쉬고 이갈이가 있고 잠꼬대가 너무 심하다 하시면 수면의 깊이는 적정한지 이것도 병원에서 한번 수면 다운 검사 받아보시는 게 좋겠습니다. 네, 다음 질문 보도록 하겠습니다. 소망님, 이제 감기기가 있거나 피곤할 때 이갈이를 하신다고 하셨는데 저도 모르게 입 벌리고 주무신다고 하셨고요. 입 벌리고 자는 거는 아까 말씀드린 것처럼 수면에는 좋지 않은 습관입니다. 일단 기도가 좁아지기도 좁아지고요. 입으로 숨을 쉬면 입 안에 있는 호흡 점막이 굉장히 말라버리기 때문에 숨 쉬는데 더 저항이 많이 걸리게 됩니다. 입 벌림 스티커는 사용하셔서 내가 코로 숨 쉴 수만 있다면 그리고 밤새 자는 내내 이 스티커가 유지만 된다면 사용하셔서 위해가 될 건 없어요. 피부가 뭐 트러블이 생기지 않으면. 근데 어떤 분들은 이제 아까 감기기를 얘기하셨는데 감기 걸려서 코 안이 너무 심하게 부어서 코로 숨을 못 쉬는데 그냥 단순히 입만 막으면 숨을 쉴 수가 없잖아요. 그래서 그거는 내가 코로 숨을 쉴 수만 있다면 스티커를 쓰시면 좀 일부분 도움을 되실 수도 있고 그것만으로는 해결 안 되실 수도 있고요. 다만 코로 숨을 못 쉬는데도 굳이 스티커를 붙여보실 필요는 없겠습니다. 소망님, 아버지께서 코 골다 숨을 안 쉬셔서 엄마가 놀라신다고 하셨는데
네, 이거를 저희가 무호흡이라고 하거든요. 네, 10초 이상 숨이 끊기고 갑자기 드르렁드르렁 코를 골다가 10초 정도 숨이 끊겼다가 10초보다 훨씬 더 숨이 끊기는 경우도 있어요. 그러다가 갑자기 몸의 산소 포화도가 떨어지면 뇌에서 깜짝 놀라서 이제 숨을 쉬어라는 신호를 보내면 컥 하면서 숨을 무호흡이 풀리게 되는데 이때 본인은 잘 몰라요. 옆에 주무시는 배우자분들이나 가족분들이 보시고 훨씬 불안에 떨게 되고요. 전형적인 무호흡 증상이기 때문에 병원에 들으셔서 진찰을 해보시고 수면 다운 검사도 받아보셔서 정확한 진단을 받아보시기를 권유드립니다. 유니님 시중에서 판매하는 마우스피스 얘기를 하셨는데요. 제가 아까 마우스피스, 그러니까 구강 내 장치를 얘기를 하긴 했는데 이 병원에서 처방을 하는 마우스피스는 이거는 개인 맞춤형입니다. 시중 판매하는 마우스피스는 아니에요. 왜냐면 나한테 개인 맞춤형으로 만들어도 아까 이 마우스피스의 목적이 턱을 앞으로 빼는 거랬거든요. 턱을 앞으로 빼서 이 뒤에 있는 턱의 위치를 앞으로 당기는 거예요. 그러면 그만큼 이 뒤에 공간이 열려서 숨을 쉬게 만들어주는 건데 시중 판매형은 맞춤형이 아니잖아요. 이 턱을 앞으로 내밀고 있는 것 자체가 이 턱 근육에 굉장히 부담이 좀 가기 때문에 아마 오래 구매를 하셔서 쓰시더라도 통증이나 이런 턱 관절에 많이 힘듦이 생기셔서 많이 도움을 보시기 아마 쉽지 않으실 겁니다. 마우스피스를 제작을 할 때는 보통 병원에서 정말 도움이 되실 수 있는 분들에게 맞춤형으로 제작을 해서 처방을 드리기 때문에 웬만하면 시중품은 물론 효과 보시는 분도 있을 수 있겠지만 좀 불편함이 심하지 않을까 생각이 되긴 합니다. 시간이 이제 한 3, 4분 정도 남았습니다. 오늘 제가 시청자분들 모시고 질문을 좀 받고 코골이에 대해서 조금 이해를 도와드리려고 설명을 좀 드렸는데요. 좀 충분히 좀 이해가 되시고 코골이가 왜 생기는지 그리고 어떻게 내가 이거 관리와 치료를 위해서 어떻게 접근을 해야 하는지 좀 이해가 되셨으면 도움이 되셨으면 합니다. 정리를 하자면요. 가벼운 코골이는 있을 수가 있지만 중등도 이상의 수면 무호흡증이 있으시면 합병증을 굉장히 유발을 합니다. 그래서 정말 최종적으로는 수명에도 영향을 굉장히 끼치기 때문에 건강보험 적용을 아무 질환이나 해주는 게 아니거든요. 2018년부터 양압기 적용을 건강보험 재원을 투입한다는 거는 국민 건강에 굉장한 개선 요소가 있다라고 정부에서 평가를 한 거고요. 수면 무호흡증에 대한 대부분 수면 다운 검사부터 양압기 치료나 수술 치료의 많은 부분은 급여와 건강보험의 적용의 대상이 되기 때문에 가까운 병원 또는 전문 병원에서 진료를 받아보시고 한번 상담을 해보시는 게 좋겠습니다. 소망님께서 편도심하실 때 질문을 하나 더 주셨는데 귀에 통증이 있다고 하셨거든요. 네, 이것까지 설명을 좀 드릴 수 있을 것 같은데요. 편도염이 심하게 되면 이제 모관이 굉장히 많이 붓게 되고 이때 통증 신호를 뇌로 보내는데 이 목으로 가는 인후두 신경의 뿌리가 귀에도 이제 신경의 가지가 가거든요. 그래서 실제로 귀에는 중이염이 없다고 하더라도 편도염 때문에 내가 아프다는 신호를 신경을 통해 가지고 내가 이 통증 신호를 받을 때 이어져 있는 가지가 뻗어 있는 같은 쪽 귀도 같이 아프다고 신호를 받을 수가 있습니다. 연관통이라고 하는데 연관된 신경통인 거죠. 줄임말인 거죠. 그래서 실제 귀에는 이상이 없는 경우가 대부분이고요. 근데 간혹 드물게 이 염증이 심하게 오면서 중이염이 동반되는 경우가 있기 때문에 귀가 먹먹하거나 소리가 잘 안 들린다 싶으시면 한번 진찰을 꼭 받아보시는 게 좋겠습니다. 네, 오늘 질문은 아마 여기까지 받아서 답변을 드릴 수가 있을 것 같습니다. 오늘 함께 해주신 시청자분들 굉장히 감사드리고 네, 편안하신 저녁 되시길 바랍니다.